వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ క్రేజీ కజిన్స్. సో ఈరోజు పార్ట్ 2లో చికెన్ ఫ్రై ఎలా చేస్తారో చూసేయండి. చూస్తుంటేనే నోరూరుతుంది కదా. ఇది మా అమ్మ చేతి చికెన్ ఫ్రై అండి. నాకు చాలా ఇష్టం. దీన్ని మనం అన్నంలో కర్రీ లాగైనా యూస్ చేయొచ్చు, ఆరెల్ స్నాక్ ఐటమ్గా కూడా ప్రిఫర్ చేయొచ్చు. దీని ఇంగ్రీడియంట్స్ ఇంకా ప్రొసీజర్ ఇంకెందుకు ఆలస్యం, మరి చూసేద్దాం పదండి. చికెన్ ఫ్రైకి కావాల్సిన పదార్థాలు: చికెన్ 1 kg, ఉల్లిపాయలు 3, పచ్చిమిరపకాయలు 6, నూనె 6 to 7 స్పూన్స్, పసుపు 1 స్పూన్, ఉప్పు తగినంత, అల్లం వెల్లుల్లి కొబ్బరి పేస్ట్ 3 స్పూన్స్, కారం 2 స్పూన్స్, ధనియాల పౌడర్ 1 స్పూన్, గరం మసాలా పౌడర్ 1/2 స్పూన్, కొత్తిమీర. సో ఈ చికెన్ ఫ్రైకి మేము 1 kg చికెన్ తీసుకున్నాము. ఈ చికెన్ని మనం నీట్గా క్లీన్ చేసుకొని పెట్టుకోవాలి ఒక బౌల్లో. చికెన్ ఫ్రై కదండి, సో ఆనియన్స్ ఎక్కువ పడతాయి, అందుకని మేము 3 ఆనియన్స్ ఇంకా 6 గ్రీన్ చిల్లీస్ తీసుకున్నాము. దాన్ని నీట్గా చాప్ చేసుకొని ఒక ప్లేట్లో తీసుకోవాలి. ముందుగా స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకోవాలి. అందులో ఆయిల్ వేసి హీట్ చేయాలి. ఆ హీట్ చేసిన ఆయిల్లో కట్ చేసిన ఆనియన్స్ని గోల్డిష్ బ్రౌన్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. సో గోల్డిష్ బ్రౌన్ వచ్చిన తర్వాత కట్ చేసిన పచ్చిమిర్చి వేసి కొంచెంసేపు ఫ్రై చేయాలి. అవి కూడా ఫ్రై అయిన తర్వాత ఒక బౌల్లో తీసుకొని పక్కన పెట్టుకోవాలి. ఆల్రెడీ హీట్ అయి ఉన్న ఆయిల్లో ముందుగా కడుక్కున్న చికెన్ పీసెస్ని వేసుకోవాలి. చికెన్ పీసెస్ వేసిన వెంటనే 1.5 స్పూన్ ఉప్పు, 1 స్పూన్ పసుపు వేసుకొని కలబెట్టుకోవాలి. చూస్తున్నారు కదా, దీని ప్రాసెస్ కూడా సేమ్ చికెన్ కర్రీలానే ఉంటుంది. చికెన్లో ఉన్న వాటర్తోనే ముక్కలన్నీ ఉడికిపోతాయి. సో ఈ వాటర్ అన్నీ ఎవాపరేట్ అవ్వడానికి మనకి 15 minutes పడుతుంది. అప్పటి వరకు హై ఫ్లేమ్లోనే ఉంచాలి. వాటర్ అనేవి ఎవాపరేట్ అయిపోయిన తర్వాత అందులో ఉన్న ఆయిల్తో చికెన్ పీసెస్ అన్నీ ఫ్రై అయిపోతాయి. ఇప్పుడు స్టవ్ని సిమ్లో పెట్టుకొని చికెన్ని 5 minutes వరకు ఫ్రై చేసుకోవాలి. చికెన్ కర్రీ కంటే చికెన్ ఫ్రైలో మనం చికెన్ని ఎక్కువ ఫ్రై చేసుకోవాలి. ఇంకా చికెన్ బాగా ఫ్రై అయిన తర్వాత మనం ముందు పాటలో జింజర్ గార్లిక్ కోకోనట్ పేస్ట్ ఎలా తయారు చేసామో చూసాం కదా. ఆ జింజర్ గార్లిక్ కోకోనట్ పేస్ట్ని 3 స్పూన్స్ చికెన్ ఫ్రైలో వేయాలి. దాని తర్వాత 2 tablespoon చిల్లీ పౌడర్ వేసుకొని కలబెట్టుకోవాలి. అలా మిక్స్ చేసిన తర్వాత స్టవ్ని సిమ్లోనే 5 minutes వరకు ఉంచుకోవాలి. అలా ఉంచితే గనక మసాలా అనేది పీసెస్కి బాగా పడుతుంది. చూసారు కదా, చికెన్ అనేది చాలా డ్రై అయిపోయింది. ఇంకా ఫ్రై ఆల్మోస్ట్ అయిపోయినట్టే. దించే ముందుగా 1 స్పూన్ ధనియాల పొడి, 1/2 స్పూన్ గరం మసాలా పొడి, ఇంకా కొంచెం కొత్తిమీర వేసుకొని కలబెట్టుకోవాలి. అవన్నీ కలబెట్టిన తర్వాత 1 స్పూన్ ఉప్పు వేసుకొని కూడా కలబెట్టుకోవాలి. ఉప్పు కూడా వేసి కలబెట్టడం అయిపోయిన తర్వాత ముందుగా ప్రిపేర్ చేసుకున్న ఫ్రైడ్ ఆనియన్స్ ఇంకా గ్రీన్ చిల్లీస్ వేసుకొని మిక్స్ చేసుకోవాలి. మా మమ్మీ చేసే చికెన్ కర్రీలో స్పెషాలిటీ ఏంటంటే పీసెస్ అనేవి మరీ గట్టిగా ఉండవు, అలాని మరీ సాఫ్ట్గా కూడా ఉండవు, మీడియంగా ఉంటాయి. బోన్స్ కూడా మనం తినేయొచ్చు. ఇంకా స్టవ్ ఆఫ్ చేసుకొని వేరే బౌల్లోకి సర్వ్ చేసుకుంటే యమ్మీ యమ్మీ చికెన్ ఫ్రై రెడీ. మా ఇంట్లో అందరికీ మమ్మీ చేసే చికెన్ ఫ్రై అంటే చాలా ఇష్టం. మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి. టేస్ట్ చాలా బాగుంటుంది. మీరు కూడా ట్రై చేస్తారని అనుకుంటున్నాను. ట్రై చేసి ఎలా ఉందో కమెంట్ సెక్షన్లో కమెంట్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఇదే అండి మా చికెన్ ఫ్రై. చూసారు కదా చికెన్ ఫ్రై ఎంత బాగుందో. నాకైతే చాలా నచ్చింది. చూడడానికి కూడా చాలా బాగుంది. మీరు కూడా ట్రై చేస్తారని అనుకుంటున్నాను. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ క్రేజీ కజిన్స్. Don't forget to hit the bell icon for more updates. Thanks for watching.